잘 봐요. 창문은 어차피 한 명만 있으면 돼. 나머지는 가져가. 정면 인삼 잡았는데 이거 골목으로 오나? 안 와? 여기는 막고 있어. 한 명 클리어. 상준아 네요. 앞으로 갈까? 아니, 나도 밑으로 보고 있어. 아, 이거 무조건 오게 돼 있어. 이거 무조건 거기. 또 왔다 저쪽 방에. 2층에 오는 이유는 무조건 여기 먹으려고 오는 거기 때문에. 잡았어요. 오! 이렇게 하면 돼. 그러면 진짜 거기가 자리가 그냥 명당이에요, 명당. 야 절로 들어가서 이렇게 나올 것 같아. 그래, 내가 잘 보고 있어. 저쪽에도 아군 있어. 아군이 있는 거. 이게 지금 무적의 진이야. 이렇게만 하면 찐. 뒤에서 소리가 들리는데? 이쪽으로 해서 본 것 같은데. 지금 쏘는 거 레드 골드. 이쪽이 지금 적이야, 이쪽이 적. 야, 어디 침에서 엄청 조심하다. 응? 전사! 전사! 어우, 볼때기.